โอ้ ยุงได้มา ก็เรียบร้อยจนมาด้วย ย้านลืมว่าสูบไปจักเม็ด บางเทื่อก็มีหลาย แล้วก็ไปคิดเบิ่งว่าหายาไส แม่นอยู่ จริงเนาะ บ่เฮ็ดแน่เด้อ แม่ง โอ้ย อยากหาอันเก่า ว่ายาไส หาอันเก่ากูดิติ หาอันเก่ากูบางที กูสิหาหมู เดี๋ยว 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 ยาวเลย กูสิหาอยู่แล้วโตวันนั้นนี่สูบ แต่ว่าโตสูบแล้วนะบ่ บ่ได้หาดอก เป็นผู้ใดวะ บักห่าทั้งหน้า สิว่า เจ้าบ่ได้ไปบ่ เจ้าบ่ได้เฒ่าตาย ลาวเฒ่าแฮงจนตาย จนลูกศิษย์ว่า ย้อนข่อย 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 แล้วกูก็มีอีกตัวหนึ่งไป พวก ให้กูใหญ่กว่าหมู่ กูแชมป์ได้ แล้วบักนวลมาซะกู ออกปาก ยามกินแล้วฮ้องแผ่นตะกรุดแม่ หนังเหนียวเหลื่อม แผ่นเหล็กดูดบ่ดูดได้ แล้วขึ้นห้อย คือโรงพยาบาลเลยเว้ย โอ้ เหลื่อม ก็เลยไปฝรั่งเศส ผู้เข็มกำลังไปอินเดียกลับมา วัดใดวะ เนินศิลา มีหลวงปู่รังสี กูจำหน้าบ่เกี่ยวเลยตอนนั้น หรือกูจะไปพ้ออยู่บ่วะ โอ้ย แบบไม้จุด หลังสังเสียน แล้วเพิ่นก็ว่าแบบนี้ จันหลง จริงเพิ่นว่า กูเข็มมาออกปากก่อน นวลเดียว โอเค บอกว่าก่อน บ่ตายดีบ่ เฮ้ย เราก็เลือกมาเหรียญเด้ มันอยู่กับหมอตกในรอยมันบอกเปรี้ยว อีกหน่อยมันก็เจอกูไหม กูสิชวนเที่ยวต่าง บอย กูไปสองคนกู หมอนี่ก็มีเมีย โอกาสที่ได้ไปอยู่สองคนได้ก็เปรี้ยว บอก เออ มันบินมา แบบบินมันสิ ไปจกในรอยมันกิน กูสิไปทหาร แล้วกูสิกลับมาเที่ยว กันบ่ได้บินเนี่ยเดี๋ยวเปรี้ยว กูสิไปยังวะ ทหาร กับแต้มกับกิโน โอ้ ตัวนั้นคือของโตอีก เฮ็ดป้อมอยู่บ้าน อนามัยมีอยู่แล้ว พิมพ์กันนำก็อยู่ อย่าอยู่ไกลโรงเรียน ก็หาเลือกหม่อง บ่ก็วางใส่หน้าบ้าน แต่ว่าเป็นเฮือนคนก็ได้ แล้วก็ไปเช็คเครื่องแบบวันจันทร์ แล้วก็ตรวจตำรวจบ้าน ก็เที่ยวมาเช็คชื่อสถานี ตั้งสถานีนำ ส่งเอกสารให้ทางอำเภอ แล้วจองแฟลชไว้ซื้อ เพื่อลูก บักโต ทุติ โตมันเข้าตากูละ กับจองแฟลชหนึ่ง เปรี้ยวเด้อ ถุงเงินโนนเจริญ คือในเหรียญปู่มัน โอ้ย แม่น โอ้ย เบอร์ กู ได้สัตว์ กูเลยบอกว่า ตัวนั้นแบบบินได้เลย แบบตะกุ เฮ็ดเล่นบ่เป็นดอก คันแม่นเหลือสินำปูเข็มล่ะจำได้ วัดป่า กับอาจารย์อำนาจ วิเวกสุวรรณ เป็นการสะสม หรือซื้อปูนบ่ อาจารย์อำนาจ ทางวัดป่าสงสัยจำได้ ตัวห้องใบกระบิน กินจิโกะ เสียงจิกซุยเอกสารดิ หาซื้อได้ยามคืนขายแล้ว จับโจรอยู่ ก็เด็กน้อยบ่นอน ปกติก็ไปโรงเรียน ยามแลงก็อยู่บ้าน แต่มีเสียงอีอัก ศาลเจ้า ยกมาไว้ทางพี้บ่ มันมี เอวาอีก มีหางเด้ มีหาง ก่อนนั้นตลอด บ่ บ่ ทางนั้นมีเฉพาะหลักเมืองนี่ คือตีนกูแตก ทางนี้มีเฉพาะเต็ม ขุนพลเมืองเลยได้ ขุนพลเมืองเลย เขาปู่ศรีกับปู่ศักดิ์หรือบ่ ลูกชาย หรือหยังวะ โอ้ ก็ เดี๋ยวเราก็มาเว้าฟังมัน แต่ว่าปู่ศักดิ์ลูกชายเพิ่นแล้วล่ะ เราสองคนมอง กูเลือกได้ไง โอ้ อีแม่ง ลูกชายบ่ม่วนนี่ เป็นตำรวจก็บวชเรียนนี่หว่า เดี๋ยวนี้บ่แม่นเป็นพระครู พิมพ์เงินแล้ว ก็วัดบ้านน้ำแดง วัดบ้านขะม่วงก็มีสอง มีเหรียญตำบลโศกแสงกับเหรียญตำบลโนนสมบูรณ์ สองวัดบ่เพิ่นนั้น แต่อีกอย่างหนึ่งเด้อ ไปเป็นครูคือวิสัย วิสาภูล หลวงปู่วิสัย เหรียญจารย์รองวัดบ้านโคกน้อย มีแต่รูปภาพกับศิลป์กับถักโบกับแต่งใบ เจ้าเฟียด บ่หัว กับตัวกูเซ็กอินให้ ผู้ใดยามมัน แล้วก็ยามใส่ ก็มันสบายดีเว้ย อยู่ดอกคำบอก ไม่เอ้ย เดี๋ยวเขากุมแล้วกู บ้านที่ผมใครยังไม่มีเหรียญหลวงปู่ศุข เหรียญเจ้าสาย รุ่นหนึ่งกับรุ่นแรก ปี 53 เห็นจารย์เทพบ่ หลวงปู่เทพ ถักลายมังกร บ่เอาคือปู่ศุขได้ เอาคือเข็ม รูปหล่อดี อันจารย์ชัยสุริยธาตุก็บวชนะ อันจะอนุรักษ์อยู่ดอก ก็มีบ้านอยู่เขตอุทยาน คุยอุทยานธรรม กับเรื่องต่อเสา กับขึ้นนั่ง กับสิเก็บค่าขึ้น กับค่าบำรุงอุปกรณ์ แล้วไปลงหั้น ลงหั้น แล้วมีที่พัก แล้วมีโซลาร์เซลล์รับพลังงาน แล้วมีไฟฟ้า มีเครื่องปั่น แล้วดึงอุปกรณ์สลิง สเตอร์ ต่อกับโซ่ แล้วห้องกับสลิง ขึ้นเสา แล้วลงไปทางห้วยหลวง แล้วมีรถต่อ กำหนดเวลามื้อหนึ่ง แล้วมีรถที่เสา แล้วเก็บบัตรประชาชนไว้ หกหมาย กับมัน ก็บอกสถานี ด่าน ผมเบิด แล้วติดเครื่องหมาย ไปทะเบียน มันจะไปได้ไกลไส เบิ่งในระเบียบเขา ยึดบัตรประชาชนไว้ ถือใบขับขี่ มันเศร้าเลย โอ้ย นั่นก็ค่าบำรุงอุปกรณ์ นั่นก็มีค่าน้ำมันได้ ตอนนั้นก็มีหลักฐานที่มาที่ไปก่อนจะให้เช่า เก็บค่าบำรุงอุปกรณ์ ก่อนจะให้ขึ้นชม ก่อนจะให้นักท่องเที่ยว แล้วค่าทำความสะอาดด้วย แบบตำรวจบ้านแล้วอยู่ในป่า แล้วมีใบเป็นอุทยาน แล้วแหล่งท่องเที่ยวตกห้วยหลวง เป็นประโยชน์ ถึงมีการตรวจ แล้วก็เก็บค่าเข้าชม ค่าทำความสะอาด รวมไว้ในใบ ผมจะบอกเผื่อให้ ต่อจากหั้นก็มีข่าวบัตรประชาชนอีก แล้วโฆษณาพระเครื่องเพิ่น แล้วมีอาจารย์หนาดแล่นมา ปี 33 โคตรแม่ง แล้วก็วัดบ้านคำบอน ตัววัดบ้านคำบอน แล่นมา แล้วก็วัดศิลา เนินศิลา เพื่อน่าจะรวย แล้ววัดได้อีก วัดบ้านโคกแฮงปี 39 มาแล้ว หลวงปู่วัดบ้านโคกน้อยสั่งของ เดี๋ยวเพิ่นก็ออกมานี่ เรียนเพิ่น มันต้องตึงกับวัตถุ แล้วก็จะไปวางใส่แผนที่อยู่อำเภอได้ ลงสร้างยี่ห้อรุ่นใดนี่ แล้วขยายอันใหญ่ แล้ววางประดับผู้ แล้วมันเป็นสีอีก แล้วก็ออกมาตอนเช้าอันใหญ่ แบบเร่งไปตลาดทั้งเสียง แล้วพอองค์ใหญ่เคลื่อนมา เบ้ย ไปเลย ประมาณนั้น ทางบ้านหมอเลิน หน้าคืออายมันวะ หน้ามันเลย บุ้ย แม่ง หมดสักหลาย ที่บ้านตราด ต้องเพิ่นไปเข้าแก๊งกันก่อน ปุ๊บก่อน วัดเนินศิลาธรรม หมอทัดมันจะสึกบ่น้อ ไปทหาร บ่สึก ห้วย บ่สึกก็บ่มีบัตรประชาชนบ่ บ่ กูจะบวชเป็นหลวง บ่ได้เกณฑ์หรืออิหยังวะ บักทัดนั่น หรือกฐินแล้วบ่ ปุ่มหม่อง เป็นไงครับอาจารย์ชัยรัตน์ มาเปรียบกับอาจารย์เหรียญวัดบ้านขะม่วง วิสัยวัดบ้านม่วงบ่นี่ ด้วยเหรียญหลวงปู่ร่องบ่วะ มีสินดินไปใส่ฉายาเพิ่น หรือลูกชายเพิ่นบ่ วัดป่าสักทอง ครับอาจารย์ แท้เนาะ แท้ครับ แถวบ้าน ตัวนี้นี่ มากับเมียสองคนอยู่ดอก มาจากอยุธยากำแพงเพชรกับวัดพิกุลทอง หลวงพ่อแก่ 900 กับลูกเฝ้าอยู่แถววัดหลวงปู่เกษม รุ่นเก่ากว่านั้นแบบภาพนั่นบ่ สั่งของอยู่ เดี๋ยวก็ออกมา หลวงปู่บ้านดอนแดง พู้นได๋ แก่ 900 ตัวนี้รุ่นครูช่วยเมืองทองบาทหนึ่ง ตัวนี้ แล้วก็ที่มีการแต่งตั้งจากอำเภอเดชที่ทางจังหวัดกำลังได้ยินว่าเจ้าคณะมีหางเครื่องสินะ ผมได้รุ่นพุทธยะมานี่ อยู่ ชื่อวัดที่เคารพบูชาองค์ดำบ่ พุทธยะนี่ นะโมพุทธายะ วัดหลวงเมืองอุบลราชธานี นะโมพุทธายะ รุ่นมหามงคล แม่ง ตัวนี้นี่ ขุนแผนแม่ทัพภาค ขุนพลเมือง แผนแสนสถาน แผนแสนยานุภาพ อาสาสว่าง มีกลางวันและกลางคืน มีสองหน้า เห็นไหม มีค่าบำรุงอุปกรณ์ มีเครื่องสัญญาณแบบเตือนขึ้นมาด้วย นี่ แบบป้องกันขโมย ป้องกันการปลอม แล้วดูจากขนาดเหรียญ แล้วเนื้อ แล้วหน้าพิมพ์แผน ตัวนี้แผนแสนยานุภาพ แผนแสนสถาน กลางวันและกลางคืน เป็นอาสาสว่าง อาสาเงา เลยมีเวรและมีกำหนดเวลา แจ้งความ เบี้ยแก้ หลวงปู่วังบ่ อำเภอเดช วัดปราสาท อำเภอเดช แถวทางออกไปเมืองทางซ้าย อยู่ไม่ไกลที่ออกใบขับขี่ กศน. ย้ายออกจากวัดเวศ อดีตหลวงปู่ตูบ เพิ่นมาทำเบี้ยแก้ เพิ่นได้ฉายา วัง วังน้ำสา มีข่าวว่าเมื่อกี้ หลวงพ่อวัง ท่านชูเกียรติแล้วใช้ฉายาใหม่ให้เพิ่น กูก็เลยว่าอยู่บ่ไกล กศน. แล้วอยู่แถวออกใบขับขี่ อยู่เลนทางซ้ายออกไปเมือง วัดปราสาท อำเภอเดช มีวัดหนึ่งนะ ไปจำดู แล้ววัดก็ออกมา แม่งดี แล้วเดินเลนมาทางบะลาง ทางแม่ครัวโรงอาหาร แล้วก็ไปทางวัดปราสาท อำเภอเดช แล้วตรงข้ามคฤหาสน์อำเภอเดช ศาลตัดสิน อยู่บ่ไกล ห่วย พวกกูตีนกูแท้ พวกกูตีนกูแท้ อย่ามันบ่งบอก อย่ามาถึงเบิ่ง กูจะบอกว่าตีนไปแล้ว ลูกบอกว่า ลูกใส่วัดปราสาทเลย เอา มันถูกติดทางดำออกทางไปเดชนำเด้ ออกทางออกไปเมือง โพงจี มันบ่แม่นพ่อกูหน้านั่น เฮ้ย แม่นปู่ทวดเลือกได้ ก็สิอยู่กับปู่ทวดเหรอ กูตั้งชื่อให้เบิ่ง บอกพ่อบ่ได้ขึ้นว่า ว่ามันใหญ่เหลียว เดี๋ยวบ่ฮู้ทำไป บอกปู่ทวดก็ได้ใส่ชื่อลูกเลย มีหลักฐานให้มันอ่านฟัง บ่ฮู้เรื่องแล้วนะ เล็ดเทศของบอกลูกกับหลาน เบอร์ หน้ากูมึงทีละเนาะ โอ้ย โอ้ย ยังหน้ากูมึงทีละเนาะ เออ มึงก็ลบหลู่แกไหม กูจับเลย ลบหลู่ กูตั้งชื่อจับเลย จับเลย ห่วย ก็บ่ฮ้ายเว้ย บ่สูญสลาย ก็ขอก่อนละเว้ย เป็นของดีกับเอิ้นเอา บุ้ย มันบ่แม่นเงินเนาะ ฮะ มันตั้งราคามันก็เป็นเงินนั่นล่ะ เกี่ยวกับผู้มีหลักฐานวัตถุ กับอยู่กับไผแล้วมีกล้องวงจร ถึงมีกล้องวงจรเลย ห่วย มันมีกล้องวงจร แล้วมีหลักฐาน แล้วมีพยานแค่นั้นแหล้ว แล้วก็มีผู้แจ้ง แล้วมีกำหนดเวลา แล้วผู้แจ้งหา แล้วมีกำหนดเวลาแจ้งความ ฮู้โต บอก เออ คันผู้แจ้งความก็แล้วตัวเดียว ตัวออกมาเองอยู่ในเฮือนกับหน้าน่ะ บอกกับปากหก กับวิดีโอส่องไป กับพยาน ตั๋วกับบ่ตั๋วก็เบิ่งก็ฮู้ แล้วย่างลงหน้าลงหลังนะ อีกอย่างหนึ่งน่ะตีเอา แล้วต้องไปสายตรวจอยู่แล้ว เพิ่นว่า บ่ตีเอาก็มี ตัวฮู้เรื่อง ให้เจ็บ ส้นท้ายหน้าเซเว่นอยู่ด้า ตำรวจบ่อยู่ แล้วกล้องส่องไป รถไฟขับ บึ้ย กูก็ไปตีคนเอาเด้อล่ะ ไปตีคนเอาอีหลีเด้อนี่ โอ้ เออ มันเอาไปเองของทางกูบ่นั่น อีหลีบ่ตี กูเวียนหยังมา แล้วเดี๋ยว บัดนี้ยังคงมี ต้องซื้อยี่ห้อ ต้องซื้อยี่ห้อ จุ๊บจุ๊บ คันว่าไอ้สุกกับไอ้นวลกับไอ้สีทองนะ เฮ็ดดีๆแล้วให้เอิ้นอ้ายเด้ จั่งว่ากับมันแหล้ว คันซั่นมันก็ว่ามันทอหลวงปู่ทำเก่าแหล่งแล้วก็คือบ่ส่ำเพื่อนเพิ่นว่าบ่ เออ เออ จีโร่ เออ ให้มันดีอยู่ มึงไปกู โอ้ มึงกล้าเถียงแกประโยชน์มันกูไอ้ โอ้ หน่อย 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 ไอ้หลง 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 มึงเนี่ย ไอ้หลง ไอ้หลงครับ ไอ้หลง ไอ้หลงครับ กันมึงมาเนี่ย ไอ้จักเนี่ย ไอ้จัก นี่ยังบ่ เอา จั่งใดมันจั่งสิปั้นรูปปั้นไว้ให้กูควบคุมกับใส่รีโมทระบบสั่งการเสียงกับเอกสารเพิ่นอ่าน แล้วก็คำนวณว่ามีจริง แล้วกดเครื่องหมายเท่ากับ แล้วมันก็ติง แล้วก็แนม แล้วก็บอกไว้แนมทัน แล้วก็มีจริง แล้วว่าศักดิ์สิทธิ์ แล้วผู้ใดควบคุมได้ว่าซั่น โอ้ย มีคู่มือ คู่มือนำใดก็ให้อ่าน บอก นั่นประโยชน์ ก็บ่สูญสลาย แล้วมีโปรแกรม แล้วมีเบิ่ง ต่อจากมีเบิ่งแล้ว บ่ กับคิดมันก่อน ผมก็ว่า ลองดูบ่ ลองดูบ่ ตัวนี้เหรียญปี 05 มันก็มีอาจารย์คมติ กับไอ้สุก กระเทินกันวังเพิ่นฟื้นเด้ กับเพิ่นเฒ่า เพิ่นสิเกิดใหม่ แต่เจ้าตายก่อนได้ ก็เลยมีเจดีย์ ก็เลยไปเลยนอนบ่อยขี้ดอง เดี๋ยวอาจารย์คมกับฟื้นใส่เหลือง คือตักกินหน่อย แล้วก็เบิ่งใหม่แล้ว บ่เข้มเว้ย เดี๋ยวปึ๊บโลด ใส่เบอร์กูเข้ม เบอร์เก่าเสย โทรไปก็ติด แบบเมมชื่อไว้นั่น เบอร์เก่านั่น 0992060906 นั่น ติดได้ เมมชื่อวางได้ บ่เข้ม อาจารย์คม ก็นั่นแหล้ว เคยจวบ โอ้ย ก็เล่าว่าเอิ้นนั่นเด้ กูมาฮอดกูก็นั่งแยงแว่นอยู่ กำลังท่องอยู่เว้ย คมใดวะ แล้วก็ไปพ้อในเบอร์ คมลูกแหลม โอ้โห คักบ่ คมลูกแหลม แล้วก็ไปเว้าแบบคือแบบนี้ ค่าจริงหัวจัน แล้วก็ได้แบบบิลประกันชีวิต แล้วก็มีสามท่อนในหนึ่ง แล้วก็มีค่าแรงขั้นต่ำ 300 ก็เติมเข้าไปก่อน 6 เหรียญทุน แล้วก็ผู้เดินเรื่อง แล้วก็ผู้ใด แล้วก็ตอกบัตร แล้วว่ายังมีชีวิต กับแจ้งตายก็หยุดจ่าย แต่ว่ามีแบบสามส่วนได้ล่ะ แบบขัดขาแนวนั้น โอ้ย โอ้ เพิ่นก็เลยได้ 3,000 เนาะ กับค่าแรงขั้นต่ำเขาบ่จ่ายเต็มนำใด คันไปเฮ็ดงานนั่นแหม คันเป็นครู เขาหักค่าพิการ ย้อนมีบิล โอ้ มันหักค่าแรง มันหักค่าพิการได้บ่ ผู้อำนวยการเอาน่ะบ่วะ โอ้ย เขาบ่ได้โง่อยู่แล้ว บ่ มันก็เป็นครูทหารบ่ได้ ทหารบ่มีคนพิการ ราชการที่บ่ได้พิการเนาะ บ่นะ ราชการที่สิพิการหยัง กูก็บ่ได้พิการเลย เป็นเรื่องตรงนี้ กูต้องไปก่อน แล้วก็ต้องมีเหรียญ 1,000 กับ 2,000 แล้วก็ 4 ปีเทื่อหนึ่งก็มีสิทธิ์เลือกตั้งกับผู้เงินเดือนอาวุโสกับใบวัตถุ กับตอกใบ เมื่อก่อนหม่องเดือนละ 300 กับมีได้ยินมาแล้ว บื้อ ก็มีสิทธิ์ได้จังใด มีสิทธิ์หยังบ่ ห่วย มีสิทธิ์เลือกตั้ง ไผว่าสิได้ จังบ่ โอเค บ่ได้ กูย้านเลย กูย้านเลยแม่ง เลี้ยวเขาได้ มันเอาตัวกูได้ มันตัวว่าหลวงปู่ศิลาเนาะ เฮ้ย อันหลวงปู่ศิลาน่ะบ่ หลังแยก หลังแยกอีกหลังหนึ่ง ก็สิบ่มีเมียมีลูก มีหลานได้นั่น กับอีกหลังหนึ่งอีกเทื่อนี่ละ อยู่บ่ไกลกูดอก ตัวมีบ่นั่น เจอกับฤาษีเณรกูเป็นได ก็คอยบอก ได้แล้วจะไปเหยียบต่อนะพ่อนะ เนี่ยแม่บอกฤาษีเณร จะไปใส่ ได้แล้วจะไปเหยียบต่อนะพ่อนะ ย้อนไปองค์ไงเลย ไปขอหลวงปู่ศิลาอยู่เด้ เอาหลาน ทุกทีกูเลย ฤาษีเณรเลย ไอ้เจ้าฤาษีเณร น้อย ฤาษีเณรที่ไหนวะ ฤาษีเณร โอ้ย โอ้ย ฤาษีเณร เออ แม่งก็กิน เห็นปะล่ะ โอ้ย เฮ้ย ตัวหัวประกันได้ต่างหากอีก นับเป็นเดือนหรือเป็นงวดบุละกูเดี๋ยวนี้ ก็เอาเข้าไป ก็มีหลักฐานวัตถุ กับได้ใบละสอง มีบ่หลักฐานวัตถุ กับรางวัล กับมีหนังสือพิมพ์ กับตรงกัน คันมันท้าทายกูขึ้นมาว่า คือบ่จ่ายมึงแหน่ ว่าซั่นมาติ บินถ่ายเบิ่ง เอาตัวนั้น ตัวพ่อมัน ขี่มาเสียหัวเสือ โอ้ ฤาษีเณร ได้เหยียบต่อหรือเปล่านะ โอ้ เอาตัวนั้น เอาไหน เอาตัวนั้น แม่ง เออ ก็ไว้ในคลังนี่ล่ะ แม่ง โอ้ อยู่ทำไมดิฉัน โอ้ย บ่ โอ้ ตัวนั้น ตัวใด รูปตัวนี้ เอ้า ก็ใส่เข้าไปแล้ว เข้าใจไป เดี๋ยวก็เว้าออกมา แล้วก็นับปี ไม่หยังจะว่านี่ แบบปอบย่านขนาดเด้ ก็มันตันเด้ ไว้กูเหล็ก ตันไปกูเหล็ก เสียบปลั๊กบ่ได้เสียบถิ่มซื่อ แล้วก็มีบัญชี ก็มีหลักฐาน แล้วก็องค์อยู่หน้าสถานีบ่ เพิ่นรอสากนี่อยู่ แล้วก็รูปซูเปอร์ฮีโร่ แล้วก็มีบิลแล้วหลายบิล กับคำอธิบาย คำแนะนำ คู่มือวิธีการใช้กับสมาธิ กับตอนที่ 28 ของเทวดานัดจรวย ซื้อน้ำแดง